މިއަދަކީ 31 އޮކްޓޯބަރ 2024 ވީ ބުރާސްފަތި ދުވަސް، 1446 ވަނަ އަހަރުގެ ރަބީޢުލް އާޚިރު މަހުން 28 ވަނަ ދުވަސް، މީ ހޭނަކަތުން 14 ވަނަ ދުވަސް. އަޅުމެން އިށީނދެ މިތިބީ 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ 44 ވަނަ ޖަލްސާގަ. މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 67 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމުގަ ތިއްބެވި ހަތަރު އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ ތިއްބެވި އެއް އިއްޒަތްތެރި މެމްބަރުން. ދުވަހުގެ އެޖެންޑާ އިޢުލާނު ކުރުން، 3.1 އެޖެންޑާ އިޢުލާނު ކުރުން، އެޖެންޑާ ނަންބަރު 44/2024/ܐ. ރިޔާސަތުން އަންގާ އެންގުން، 4.1 ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 174 ވަނަ މާއްދާގެ ދަށުން ކޮމިޓީން ފޮނުވާ ސުންގަޑި އިޢުލާނު ކުރުން. މާލިއްޔަތު ކޮމިޓީ، އެކެއް، ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑުގެ ބިލް 30 ނޮވެމްބަރު 2024، ދައުލަތުގެ ދަރަންޏާ ބެހޭ ބިލް 30 ނޮވެމްބަރު 2024، ދައުލަތުގެ ފިސްކަލް ޒިންމާގެ ބިލް 30 ނޮވެމްބަރު 2024، އިންޝުއަރެންސް ބިލް 30 ނޮވެމްބަރު 2024. މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން. 5.1 ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގެ ހ-ގަ ވާ ގޮތުގެ މަތީން 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓް ހުށަހެޅުން. ދައުލަތުގެ ބަޖެޓް މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވުމަށް މިނިސްޓަރ އޮފް ފިނޭންސް އަލްފާޟިލް މޫސާ ޒަމީރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. އިދާރީ މޭޒުގެ ކުރިމަތީގަ ޕޯޑިއަމް ބެހެއްޓިފަ ހުންނާނެ، ޕޯޑިއަމަށް ވަޑައިގެން ބަޖެޓް ހުށަހަޅުއްވާ ދެއްވުމަށް ދަންނަވަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ހުރީ ނިޢުމަތްތަކުވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ސަލާމާއި ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގައި އެކަލޭފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ރައްޔިތުން މަޖިލިސްގެ އިއްޒަތްތެރި ރައީސް، ރައްޔިތުން މަޖިލިސްގެ އިއްޒަތްތެރި މެމްބަރުން، އެންމެހާ ލޮބުވެތި ދިވެހި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު މި ފިޔަވަޅު މައްޗަށް އަޅުގަނޑު ތެދުވެ މިހިރީ ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގެ ހ އަދި މާލިއްޔަތުގެ ގާނޫނުގެ 32 ވަނަ މާއްދާގެ ހ ގެ ދަށުން މިނިސްޓަރ އޮފް ފިނޭންސްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް އޮތް ގާނޫނީ ޒިންމާ އަދާކުރުމަށް 2025 ވަނަ އަހަރަށް ދައުލަތުގެ ބަޖެޓް ބަޔާން ތިޔަ އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހެޅުމަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދައުލަތުގެ ބަޖެޓަކީ ދައުލަތް ހިންގުމުގެ މަސްދަރު ކޮންމެ އަހަރަކަށް ލަފާކުރާ އާމްދަނީއާ ޚަރަދާ އެކީގަ ތިޔަ އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅަމުންދާ ބަޖެޓްތަކަކީ ރައްޔިތުންނަށް ގިނަ ވައުދުތަކެއް ވެގެން ވެރިކަމަށް އަންނަ ފަރާތްތަކުން ރައްޔިތުންނަށް އެ ވައުދުތައް ހަގީގަތަކަށް ހެދުމަށް ކަންކަން ރާވާ ތަންފީޒު ކުރުމަށް ހުށަހަޅާ ގޮތުގެ ޕްލޭން. މިގޮތުން ކޮންމެ އަހަރަކަށް ލަފާކޮށް ހުށަހަޅާ ބަޖެޓަކީ އޭގެ ކުރިން ވޭތުވެ ގޮސްފައިވާ އަހަރުތަކުގައި ނިންމާފައިވާ ނިންމުންތަކާ، ތަންފީޒުކޮށްފައިވާ ސިޔާސަތުތަކާ ގުޅިގެން އެކަންކަމުގެ އެދެވޭ ނަތީޖާ ހިމެނޭ ކަންކަން ދަމަހައްޓާ، އަދި ނޭދެވޭ ނަތީޖާ ހިމެނޭ ކަންކަން ހައްލުކުރުމަށް ރާވާފައިވާ ގޮތް އެކުލެވޭ ހުށަހެޅުމެއް. ކޮވިޑް 19ގެ ބަލިމަޑުކަމާ އަދި އެއަށްފަހު 2022 ވަނަ އަހަރުގެ ދުނިޔޭގެ ބާޒާރުގައި ތެލުގެ އަގު އުފުލުމާ ގުޅިގެން ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ އަސާސީ ހިދުމަތްތަކާ ގުޅޭ މުހިއްމު ހަރަދުތަކެއް އިތުރަށް ކުރަން ޖެހުމުން، އެކަން ކުރިއަށް ގެންދެވޭނެ އޮތް ހަމައެކަނި މަގަކީ ސަރުކާރުން އިތުރަށް ދަރަނިވެރިވެގެންނާއި ފައިސާ ޗާޕުކޮށްގެން ކަމުގައި ރައްޔިތުންގެ މަޖިލީހަށް ކުރިން ބަޖެޓްތައް ހުށަހެޅިއިރު ވަކާލާތު ކޮށްފައިވޭ. މިކަންކަން މިގޮތަށް ކުރިއަށް ގެންދިއުމުގެ ތެރެއިން 2020 ވަނަ އަހަރުން ފެށިގެން 2023 ވަނަ އަހަރުގެ ނިޔަލަށް މި އިއްޒަތްތެރި މަޖިލީހުގެ ރުހުމާ އެކު ވަނީ ޖުމްލަ 8.8 ބިލިއަން ރުފިޔާގެ މަރުކަޒީ ބޭންކުން އަނބުރާ ދައްކާގޮތަށް ރޭވުމަކާ ނުލާ ދަރަންޏަށް ނަގާފަ. 2022 ވަނަ އަހަރު ކޮވިޑް 19ގެ ހާލަތުން ވީއްލި އިޤްތިޞާދު އިޔާދަވެ، ދައުލަތުގެ ހަރަދަށް ޒިންމާވުމުގެ ގާނޫނާ ފައިސާ ޗާޕުކުރުމަށް ކަނޑައަޅާފައިވާ އިސްތިސްނާތައް ހާލަތު ނެތިދިއުމަށްފަހު ވެސް، ދިވެހި ރައްޔިތުންނާ ގައުމުގެ މާލިއްޔަތުގެ މަސްލަހަތުގެ މައްޗަށް ސިޔާސީ ތަޢައްޞަބު އިސްކޮށް، އިތުރުކުރަމުން ދިޔަ ހަރަދުތައް ފޫބެއްދުމަށް ފައިސާ ޗާޕުކުރުމުގެ ޒިންމާދާރުކަން ކުޑަ ސިޔާސަތު ވަނީ ކުރިއަށް ގެންގޮސްފައި. އިޤްތިޞާދު އިތުރަށް ފުޅާކުރުމާއި، ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ މުހިއްމު ޚިދްމަތްތައް ކުރަންޖެހިފައި ހުރި ހޭދަތަކުގެ ނަމުގައި ސަރުކާރުގެ ހަރަދު ފާއިތުވެދިޔަ އަހަރުތަކުގައި ވަނީ އިޤްތިޞާދާއި ދައުލަތުގެ އާމްދަނީއާ ނުބައްދަލު މިންވަރަކަށް އުފުލިފައި. މިގޮތުން 5 އަހަރު ކުރިން 28.2 ބިލިއަން ރުފިޔާގައި ހުރި ދައުލަތުގެ ބަޖެޓް ވަނީ 2023 ވަނަ އަހަރުގެ ނިޔަލަށް 50.9 ބިލިއަން ރުފިޔާއަށް އަރުވާ، ޖީޑީޕީގެ ނިސްބަތުން 124 އިން ސައްތައާ ހަމަޔަށް ދައުލަތުގެ ޖުމްލަ އާމްދަނީ ގެންގޮސްފަ. ނަތީޖާއަކީ މިއަދުގެ ދައުލަތުގެ އާމްދަނީ ގޮތުގައި ލިބޭ ކޮންމެ 100 ރުފިޔާއަކުން 23 ރުފިޔާ ދަރަނި އަނބުރާ ދެއްކުމަށާ އިންޓްރެސްޓަށް ހޭދަކުރަން ޖެހުން. ފައިނޭންސް ކުރާނެ ގޮތުގެ ޕްލޭނެއް ނެތި ދައުލަތުގެ ހަރަދު މިގޮތަށް އުފުލަމުން ދިޔުމުގެ އަނެއް ނަތީޖާއަކީ ސަރުކާރުން ޚިދުމަތް ފޯރުކޮށްދޭ ކޮންޓްރެކްޓަރުންނާ ވެންޑަރުންގެ ބިލްތައް އަދާކުރަންވާ ފައިސާ އަދާ ނުކުރެވި ބިލްތައް ފުނިޖެހިގެން ދިޔުން. ފާއިތުވި އަހަރުތަކުގައި ރޭވުމުގެ ކަމެއް ޒިންމާދާރު ކަމެއް ނެތް ފަނާކުރަނިވި ފިސްކަލް ޕޮލިސީއެއް ތަންފީޒު ކުރުމުގެ ސަބަބުން ދައުލަތުގެ މާލިއްޔަތު އޮތީ ޚަރާބުގެ މަގަށް ހުށައެޅިފަ. ސާފުކޮށް ފެންނަން އޮތް އާހިރު ނަތީޖާއަކީ މުޅި ދިވެހި ގައުމުގެ ނުރައްކައުތެރި ހަލާކަކަށް ހުށައެޅިގެން ދިޔުން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. މިއަދު އަޅުގަނޑުމެން މި ޖެހެނީ ހުރިހާ ކަމެއް އަލުން ބަލުން ފަށާ އިޤްތިޞާދީ ގޮތުން ބެލިކަމުގައި ވިޔަސް، އަދި އިޖްތިމާޢީ ގޮތުން ބެލިކަމުގައި ވިޔަސް، އަދި މީގެ އިތުރުން އަންހެނުންނާ ޒުވާނުންނާ އަދި އެންމެހާ ރައްޔިތުންގެ ހާލަތަށް ފަރުދީ ނަޒަރަކުން ބެލިކަމުގައި ވިޔަސް ފެންނަން އޮތީ ހަމަ މި ހަގީގަތް. މިހާރު އުފައްދާފައި މިހިރީ އެތައް ނިޒާމީ މައްސަލަތަކަށް އެދެވޭ ހައްލުތަކެއް ހޯދައިގެން މެނުވީ އަޅުގަނޑުމެން މި އެދޭ މިނިވަން އިންސާފުވެރި ތިޔާގި އަދި ރައްކާތެރި ދިވެހިރާއްޖެއާ ހަމަ ވާސިލް ނުވެވޭނެކަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތަޞައްވަރު ކުރައްވަނީ މިދަންނަވާލި ކަންކަން ހައްލުކުރުމަށް މިހާރުގެ ވަޒީރުންގެ މަޖިލީހުން ފާސްކުރައްވާފައި އިކޮނޮމިކް ރިފޯމް އެޖެންޑާ ތަންފީޒު ކުރުމުގެ ތެރެއިން ދިވެހިރާއްޖޭގެ ޖީޑީޕީގެ 2028 ވަނަ އަހަރު 10 ބިލިއަން ޑޮލަރާ ހަމަޔަށް ގެންދިޔުން. އިޤްތިޞާދީ ހަރަކާތް މިހާރު އެތުރިފައިވާ ގޮތުން އަލުން ރުކުރާލާ، ރާއްޖޭގެ އުތުރާ ދެކުނު މި ރިޔާސީ ދައުރު ނިމޭއިރު އިޤްތިޞާދީ މައި މަރުކަޒުތަކެއް ކަމުގައި ހެދުމަކީ ސަރުކާރުގެ އަމާޒެއް. މީގެ އިތުރުން ރާއްޖޭގެ ކަންކޮޅުތަކުގައި އާބަން ސެންޓަރުތައް ގާއިމުކޮށް، ސަރަހައްދީ ތަރައްގީއަށް މަގުފަހި ކުރުމަކީވެސް މި އެޖެންޑާގެ ތަޞައްވަރުގައި ހިމެނޭ ކަމެއް. ހަމައެހެންމެ ދިވެހިރާއްޖެއަކީ ތާ އަބަދަށް ތެޔޮ އިމްޕޯޓް ކޮށްގެން ރައްޔިތުންނަށް ބޭނުންވާ ކަރަންޓާ އެހެނިހެން އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދޭ ގައުމެއްގެ ގޮތުގައި އޮންނަ އޮތުން ނިމުމަކަށް ގެނެސް، އިއާދަކުރަނިވި ހަކަތަޔާ ދިމާ ދިވެހިރާއްޖޭގެ ހަކަތައިގެ ވިއުގަ އަނބުރާލުމަކީ ހާސިލުކުރަންޖެހޭ މުހިއްމު ލަނޑުދަނޑިއެއް. މީގެ އިތުރުން އަންހެނުންނާއި ޒުވާނުންނަށް ވަކިން ހާއްސަކަމެއް ދީގެން ތައުލީމާ ވިޔަފާރީގެ އިތުރު ފުރުސަތުތައް ހުޅުވާލުމުގެ ތެރެއިން ދިވެހިންނަކީ ފަންނުވެރި ބަޔަކަށް ހަދާ، ދިވެހިންގެ އުފެއްދުންތަކާއި ޚިދުމަތްތައް ދުނިޔޭގެ ބާޒާރުތަކަށް ނެރުމަކީ އަމާޒެއް. ރައީސުލްޖުމްހޫރިއްޔާ ތަޞައްވަރު ކުރައްވާ އިޤްތިޞާދީ ކުރިއެރުމަކީ އެންމެހާ ރައްޔިތުންނަށް އޭގެ މަންފާ ހަމަހަމަކޮށް ލިބޭ ފަދަ ކުރިއެރުމަކަށް ހެދުމަށް ދިވެހިން ގެދޮރުވެރިކުރުން ކޮންމެހެން މުހިއްމު. ފާއިތުވި ސަރުކާރުތަކުން ދިވެހިން ގެދޮރުވެރި ކުރުމަށް މަސައްކަތްތަކެއް ކޮށްފައިވީ ނަމަވެސް، އަދާ ހަމައަށްވެސް މި މައްސަލައަށް ވަނީ އެދެވޭ ހައްލެއް ނުލިބި. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އަޅުގަނޑު މި ހުށަހަޅާ ބަޖެޓަކީ ދިވެހި ރައްޔިތުންގެ ގެދޮރުވެރި ކުރުވާނެ ބަޖެޓެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ތަޞައްވަރު ހާސިލު ކުރުމަށް އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ، ހީނަރުވެފައިވާ ފިސްކަލް ހާލަތު، ސަރުކާރުގެ ހަރަދު ކުޑަކުރަން ފިޔަވަޅު އެޅުން އަހަރުތަކެއް ވަންދެން ފަސްކޮށް، ބޮޑެތި އަދަދުތަކުން ޑެފިސިޓް ބަޖެޓްތައް ތަންފީޒު ކުރަމުން ގޮސްފައިވާ ވުމުގެ ނަތީޖާއަކީ، ދައުލަތުގެ ދަރަނި އިތުރުވެ، ދައުލަތުގެ އާމްދަނީއާ ބައްދަލު މިންވަރަކަށް ހަރަދުތައް ކުޑަކުރުމަށް އެކީ އެއްފަހަރާ ގިނަ ނިޒާމީ ބަދަލުތަކެއް ގެންނަން މަޖުބޫރުވުން. މިއަދު އަޅުގަނޑު މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅާ 2025 ވަނަ އަހަރު ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގައި، ދައުލަތުގެ މާލިއްޔާ ދިމާވެފައިވާ މުހިއްމު ފިސްކަލް މައްސަލަތައް ހައްލުކުރުމަށް ގިނަ ގުނަ ފިޔަވަޅުތަކެއް ހިމަނާފައި ވާނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދެން އަޅުގަނޑު ބަލާލާނީ މެދުރާސްތާގެ ދައުލަތުގެ ބަޖެޓަށް އަދި އެގޮތުން އެންމެ ފުރަތަމަ ދައުލަތުގެ އާމްދަނީއަށް. ދައުލަތަށް ލިބޭ އާމްދަނީ ދެމެހެއްޓެނިވި ގޮތެއްގައި އިތުރުކުރުމަކީ ފިސްކަލް ދެމެހެއްޓެނިވިކަން ކަށަވަރުކުރުމަށް ލާޒިމް ކަމެއް. އަހަރުތަކެއް ވަންދެން ޓެކްސް ދައްކާ ފަރާތްތަކުގެ ކޮމްޕްލަޔަންސް ނުވަތަ ޓެކްސް ދައްކާ ފަރާތްތަކުގެ ޓެކުހު ގާނޫނުތަކާ ގަވާއިދުތަކަށް ތަބާވާ މިންވަރު ދަށްވަމުން ގޮސްފައިވާކަން ވަނީ ފާހަގަކުރެވިފައި. އަދި މިއާއެކު އިޤްތިޞާދީ ކުރިއެރުމާ އެއްހަމައެއްގައި ދައުލަތުގެ އާމްދަނީ ކުރިއެރުމުން ނުދާކަން ވެސް ވަނީ ފާހަގަކުރެވިފައި. ޓެކްސް ދައްކާ ފަރާތްތަކުގެ ކޮމްޕްލަޔަންސް ރަނގަޅުކުރުމަށް ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ ދަށުން ފައިސާ ނުދައްކާ ފަރާތްތަކާމެދު މީރާއިން އަޅަމުންދާ ފިޔަވަޅުތައް މުރާޖާކޮށް، މިހާރު ދިމާވާ ދަތިތައް ހައްލުކުރުމަށް ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނު އިސްލާހުކުރުމުގެ މަސައްކަތުގެ އިތުރުން ޓެކުހާ ގުޅޭ ސިޔާސަތުތައް ގާނޫނުތައް އިސްލާހުކުރުމަށް މިދަނީ މަސައްކަތް ކުރަމުން. އުފުލިފައިވާ ފިސްކަލް ހިރާސްތަކަށް ރިއާޔަތްކޮށް، ހަރަދު ކުޑަކުރުމާއެކު އާމްދަނީ އިތުރުކުރުމަށް ވެސް ވަނީ ފިޔަވަޅުތަކެއް އަޅަން ނިންމާފަ. މިގޮތުން ފަތުރުވެރިކަމު ދާއިރާއާ ގުޅުންހުރި ބައެއް ޓެކުހާ ފީގެ ރޭޓްތައް މިއަހަރު ފަހުކޮޅާއި އަންނަ އަހަރު މަތިކުރަން ވަނީ ނިންމާފަ. މީގެ ތެރޭގައި ޑިޕާޗާ ޓެކްސް، އެއާޕޯޓް ޑިވެލޮޕްމަންޓް ފީ އަދި ޓީޖީއެސްޓީގެ ރޭޓްތައް ހިމެނޭއިރު، މި ބަދަލުތައް ފަރުމާކޮށްފައިވަނީ އާއްމު ދިވެހި ރައްޔިތުންނަށް ބުރަ ބޮޑު ނުވާނެ ގޮތަށް ބަލައިގެން. އަދި ޓެކްސް ބޭސް ފުޅާކުރުމުގެ ގޮތުން ދިވެހިރާއްޖޭގައި ބޭނުންކުރާ އެންމެހާ މުދަލާއި ހިދުމަތުން ދިވެހިރާއްޖޭގެ ޖީއެސްޓީ ނެގޭ ގޮތަށް ގާނޫނީ އޮނިގަނޑަށް ބަދަލުގެނެސް، އަންނަ އަހަރުގެ މެދުތެރޭގައި ޑެސްޓިނޭޝަން ޕްރިންސިޕަލް ފުރިހަމައަށް ތަންފީޒު ކުރަން ފެށޭނެ. މިއާއެކު އޮފްޝޯ ޓްރެވަލް އެޖެންޓުންނާއި ބުކިން ޕްލެޓްފޯމްތަކުން ފޯރުކޮށްދޭ ފަތުރުވެރިކަމުގެ ޚިދުމަތްތަކުން ޓީޖީއެސްޓީ ނެގޭނެ އިންތިޒާމް ހަމަޖެހޭނެ. މި ބަދަލުން ލިބޭނެ އެންމެ ބޮޑު ފައިދާއެއްކަމަށް ވެގެންދާނީ ރާއްޖޭގައި ހަރަކާތްތެރިވާ ވިޔަފާރިތަކާ ރާއްޖެއިން ބޭރުގެ ބޮޑެތި އޮންލައިން ވިޔަފާރިތަކުގެ މެދުގައި ޖީއެސްޓީއާ ގުޅިގެން އުފެދޭ ޑިސްޓޯޝަން ކުޑަކުރުވާ، ރާއްޖޭގެ ވިޔަފާރިތަކަށް ރާއްޖެއިން ބޭރުގެ ބޮޑެތި ވިޔަފާރިތަކާ އެއްހަމައެއްގައި ވާދަކުރުމުގެ މަގު ފަހިވެގެން ދިޔުން. އާމްދަނީ އިތުރުކުރުމަށް ވުރެ ވެސް ބޮޑަށް މި ބަޖެޓުގައި އިތުރުވަމުން އަންނަ ދައުލަތުގެ ހަރަދުތައް ކުޑަކުރުމަށް ގިނަ ފިޔަވަޅުތަކެއް ވާނީ އަޅާފަ. މި ފިޔަވަޅުތައް ފަރުމާކުރުމުގައި އެންމެ ބޮޑު އަހައްމިއްޔަތުކަމެއް ދީފައިވާނީ ސަރުކާރުގެ އެހީތެރިކަމަށް އެންމެ ބޭނުން ޖެހިފައިވާ ރައްޔިތުންގެ ދެނެގަނެ އެ ފަރާތްތަކަށް އިސްކަންދޭ އުސޫލުތަކުން ދައުލަތުން ފޯރުކޮށްދެމުންދާ އެހީތައް ނިޒާމީ ގޮތުން އަތުރާލުން. މިގޮތުން އަސާސީ ހިދުމަތްތައް ފޯރުންތެރި އަގެއްގައި ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް މިހާރު ދެމުންދާ ސަބްސިޑީތައް ސީދާ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ނިޒާމަށް ހިޖުރަކުރުމަށް ވަނީ ހުށައަޅާފަ. އަދި އާސަންދައާއި މެޑިކަލް ވެލްފެއާ ނިޒާމްތަކަކީ މިހާރަށްވުރެ ހަމަހަމަކަމާ އެކީގައި އިއާދަކުރަނިވި ގޮތަކަށް އެހީ ފޯރުކޮށްދޭނެ ނިޒާމްތަކަކަށް ބަދަލުކުރުމުގެ އިތުރުން، ޕެންޝަންގެ ނިޒާމު ތެރެއިން ވެސް އުފެދޭ ނަހަމަތައް ނައްތާލާ، އެ ނިޒާމް ދެމެހެއްޓެނިވިކަން ޔަގީންކުރެވޭނެ ފިޔަވަޅުތަކެއް ވެސް ވާނީ އެކުލަވާލަން ހުށައަޅާފަ. މީގެ އިތުރުން ދައުލަތުން ހަރަދުކޮށްގެން ހިންގާ މަޝްރޫއުތަކަކީ އޭގެ ނަތީޖާ ހާސިލްކުރެވޭނެ މަޝްރޫއުތަކެއްކަން ޔަގީންކުރުމަށް، މަޝްރޫއުތައް ރާވާ ތަރުތީބުކޮށްގެން ގެންދިއުމަށް އެހީވެދޭނެ ގޮތަށް މި ބަޖެޓުގައި ވާނީ ހަގީގީ އަންދާޒާތައް ހިމެނޭ ޕީއެސްއައިޕީ ޕްލޭނެއް އެކުލަވާލާފަ. މިއާއެކު އަހަރުތެރޭ މަޝްރޫއުތަކުގެ މަސައްކަތް މަޑު ނުޖެހި ކުރިއަށް ގެންދެވޭނެ ކަމަށް ޔަގީން ކުރެވި، ގިނަ މަޝްރޫއުތަކެއްގެ މަސައްކަތް ނިންމާ، ދައުލަތުގެ މާލިއްޔަތު ފުދުންތެރިކަމާ އެއްހަމަ މިންވަރެއްގައި ޕީއެސްއައިޕީ ހޭދަ ހިފެހެއްޓަން ފުރުސަތު ލިބޭނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، 2025 ވަނަ އަހަރަށް ހުށަހަޅާ ދައުލަތުގެ ބަޖެޓުގެ ޖުމްލައަކީ 56 ބިލިއަން 647 މިލިއަން 6 ލައްކަ 859 ރުފިޔާ. މީގެ ތެރެއިން ހަރަދުގެ ގޮތުގައި ހިމެނެނީ 49.2 ބިލިއަން ރުފިޔާ، އެއީ ރިކަރަންޓް ހަރަދު ގޮތުގައި 35.9 ބިލިއަން ރުފިޔާ، ކެޕިޓަލް ހަރަދުގެ ގޮތުގައި 13.3 ބިލިއަން ރުފިޔާ. މި ހަރަދުތަކުގެ އިތުރުން ބަޖެޓުގައި މައިގަނޑު ގޮތެއްގައި ހިމެނެނީ ދައުލަތުގެ ދަރަނި އަދާކުރުމަށް ބޭނުންވާ 3.9 ބިލިއަން ރުފިޔާއާއި، ސަރުކާރު ކުންފުނިތަކަށް ކެޕިޓަލް ދޫކުރުމާ އެހެނިހެން އިންވެސްޓްމަންޓްތައް ކުރުމަށް ހިނގާނެ 378 މިލިއަން ރުފިޔާ، ސަރުކާރުން ލޯނު ދޫކުރުމަށް ކަނޑައަޅާފައިވާ 3.2 ބިލިއަން ރުފިޔާ. މީގެ ތެރެއިން 5 އިންސައްތައިން އިންޓްރެސްޓުގެ ގެދޮރުވެރިކަމުގެ ލޯނު ދޫކުރުމަށް 1 ބިލިއަން ހިމަނާފައި ވާނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދިވެހި ރައްޔިތުންނަށް ދިމާވެފައިވާ އިޖްތިމާޢީ އެކި މައްސަލަތަކުގެ ތެރެއިން ޝައްކެއްވެސް ނެތް ގޮތުގައި އެންމެ ބޮޑު އެއް މައްސަލައަކީ ގެދޮރުވެރިކަމާއި ބޯހިޔާވަހިކަމުގެ މައްސަލަ. ގެދޮރުވެރިކަމާއި ބޯހިޔާވަހިކަމަށް އެދެވޭ ހައްލެއް ހޯދާދީ، ދިވެހި އާބާދީގެ ބޮޑު ބަޔަކަށް ގެދޮރުވެރި ބަޔަކަށް ހެދުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އެންމެ ބޮޑު އެއް ތަޞައްވަރު. 2025 ވަނަ އަހަރު ބަޖެޓު އެކުލަވާލުމުގައި އެންމެ ބޮޑު އިސްކަމެއް ދީފައިވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ތަޞައްވަރާ އެއްގޮތަށް ދިވެހި ރައްޔިތުންނަކީ ގެދޮރުވެރި ބަޔަކަށް ހެދުމަށް. 5% އިންޓްރެސްޓްގައި ގެދޮރުވެރިކަމުގެ ލޯނު ދޫކުރުމަށް 1 ބިލިއަން ރުފިޔާ މި ބަޖެޓުގައި ހިމެނިފައި ވާއިރު، މި ފައިސާ ބޭނުންކޮށްގެން ރާއްޖޭގެ ބޭންކްތައް މެދުވެރިކޮށް މަދުވެގެން 2 ބިލިއަން ރުފިޔާގެ ހައުސިން ލޯނު ދެވޭނެ މަގު ފަހިވެގެން ދާނެ. މީގެ އިތުރުން 1.8 ބިލިއަން ރުފިޔާގެ ޖާގަ ގެދޮރުވެރިކަމުގެ އާ ޕީއެސްއައިޕީ މަޝްރޫއުތަކަށް ހިންގުމަށް ކަނޑައެޅިފައި ވާނެ. އެހެންކަމުން 2025 ވަނަ އަހަރަށް ފާސްކުރަން އަޅުގަނޑުމެން ތިޔަ އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅާ މި ބަޖެޓަކީ ދިވެހިރާއްޖޭގެ ތާރީހުގައި އެންމެ އެއް އަހަރު ދުވަހު ތެރޭގައި ގެދޮރުވެރިކަމަށް ހާއްސަކޮށް ސަރުކާރުން އެންމެ ބޮޑު ހޭދައެއް ކުރަމުން ހުށަހަޅާ ބަޖެޓް. ގެދޮރުވެރިކަމާ ބެހޭ މި ދެ ސިޔާސަތު ސަބަބުން މާތް ﷲ ގެ ވާގިފުޅާއެކު 2025 ވަނަ އަހަރު ވެގެންދާނީ ގެދޮރުވެރިކަމުގެ ރަން ޒަމާނެއްގެ ފެށުމަށް. ވީމާ، 2025 ވަނަ އަހަރުގެ ބަޖެޓަކީ ހަގީގީ މާނާގައިވެސް ގެދޮރުވެރިކަމުގެ ބަޖެޓެއް. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދިވެހިރާއްޖޭގެ ސިއްހީ ނިޒާމުގެ ދިގު ތާރީހުން އޮތް ނަމަވެސް، އަދުގެ ހަގީގަތަކީ ދިވެހި ރައްޔިތުންނަށް އެދެވޭ ފެންވަރެއްގައި ކެންސަރު ފަދަ ބޮޑެތި ސިއްހީ ބަލިތަކަށާ ނަފްސާނީ ދުޅަހެޔޮކަމަށް ފަރުވާ ދޭނެ ވަރަށް ވުރެ ސިއްހީ ނިޒާމު ބަލިކަށިވުން. މި ހާލަތަށް ދިވެހި ގައުމު ވީއްލި ސިއްހީ ނިޒާމު ހަރުދަނާކޮށް ފުޅާކުރުމަށް ދިވެހިންނަށް ރާއްޖޭގަ ތިބެގެން ބޮޑެތި ބަލިތަކަށް ބޭސްފަރުވާ ކުރެވޭނެ ގޮތަށް ޒަމާނީ އިންފްރާސްޓްރަކްޗާ އާއި ވަސީލަތްތައް ގާއިމުކުރުން ކޮންމެހެން މުހިއްމު. ހަމަ އެހެންމެ ދިވެހީންގެ ސިއްހީ ހިދުމަތްތައް ތަމްރީން ލިބިފައިވާ ދިވެހި ދަރީން ތިބުމަކީ ސަރުކާރުން ނުހަނު އިސްކަންދޭ ސިޔާސަތެއް. މި ތަސައްވަރު ހަގީގަތަކަށް ހެދުމަށް 2025 ވަނަ އަހަރުގެ ބަޖެޓުގައި ސިއްހީ ނިޒާމަށް ބޭނުންވާ މުހިއްމު މަޝްރޫއުތަކެއް ހިމަނާފައި ވާނެ. އަންނަ އަހަރަށް ލަފާކުރާ ބަޖެޓުގައި ފާހަގަކޮށްލެވޭ ސިއްހީ ދާއިރާއަށް ހާއްސަކޮށްފައިވާ މަޝްރޫއުތަކުގެ ތެރޭގައި ކެންސަރުގެ ފަރުވާ ހާއްސަ ހޮސްޕިޓަލަކާ މެންޓަލް ހެލްތް ހޮސްޕިޓަލެއް ގާއިމުކުރުމަށް ހިމެނޭ. އަދި އެކި ރަށްރަށުގައި ހެލްތް ސެންޓަރުތަކާ ހޮސްޕިޓަލްތަކުން ލިބޭ ހިދުމަތްތައް ފުޅާކުރުމާ އެތަންތަން ތަރައްގީކުރުމަށް ވެސް މި ބަޖެޓުގައި އިސްކަން ދީފައިވާނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، 2025 ވަނަ އަހަރަށް ލަފާކުރާ ބަޖެޓަކީ ތައުލީމީ ދާއިރާއަށް ވެސް ބޮޑު އިސްކަމެއް ދީފައިވާ ބަޖެޓެއް. އެގޮތުން ހުޅުމާލޭގެ އާބާދީގެ އިތުރުވަމުން އައުމާ ގުޅިގެން ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ޖާގަ ލިބުމުގެ ދަތިކަން ހައްލުކުރުމަށް މި ބަޖެޓުގައި ހިމަނާފައި ވާނެ. ހަމަ އެހެންމެ އަރަބިއްޔާ ސްކޫލްގެ އައު އިމާރާތުގެ މަޝްރޫއު ކުރިއަށް ގެންދިޔުމަށާ، ރަށްރަށުގެ ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ފޯރުކޮށްދެމުންދާ ތައުލީމީ ފުރުސަތުތައް އިތުރުކުރުމަށް މި ބަޖެޓުގައި ޖާގަ ލިބިގެންދާނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް ރައްޔިތުންނަށް ދެވޭ އެހީއާ ސަބްސިޑީއަކީ އެންމެ ބޭނުން ޖެހިފައިވާ މީހާ ދެނެގަނެ، އެންމެ އިންސާފުވެރިކަމާ އެކު ދެވޭ އެހީތެރިކަމަށް ހެދުމަކީ މުޅި އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ނިޒާމު ހަރުދަނާކުރުމަށް ސަރުކާރުން އަޅަން ނިންމާފައިވާ މުހިއްމު ފިޔަވަޅެއް. އެގޮތުން އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދޭ ސަރުކާރުގެ ކުންފުނިތަކަށް މިހާރު ދެމުންދާ ސަބްސިޑީތަކުގެ ބަދަލުގައި އެންމެ ބޭނުންޖެހިފައިވާ ދިވެހި ރައްޔިތުން ދެނެގަނެ، ސީދާ އެ ރައްޔިތުންގެ ޖީބަށް ސަބްސިޑީ ލިބޭގޮތަށް ނިޒާމް ބަދަލުކުރުން އަންނަ އަހަރު ބަޖެޓުގައި ހިމަނާފައި ވާނެ. މީގެ އިތުރުން މި ބަޖެޓުގައި ސިވިލް ސާވިސް މުވައްޒަފުންގެ ތެރެއިން މިހާތަނަށް ޕޭ ހާމަނައިޒް ކޮށްފައި ނުވާ ހުރިހާ މުވައްޒަފުންނާ ޖުޑިޝަރީގެ މުވައްޒަފުންގެ މުސާރަތަކަށް ބަދަލު ގެނެސް، ހާމަނައިޒް ކުރުމަށް 500 މިލިއަން ރުފިޔާ ހިމަނާފައި ވާނެ. އަދި އެނޫން އެހެން ހުރިހާ މުވައްޒަފުންގެ މުސާރަ 2026 ވަނަ އަހަރުގެ ބަދަލުކުރުމަށް ވަނީ ރާވާފައި. މި ބަޖެޓުން ފާހަގަކޮށްލެވޭ އެހެން ބައެއް ކަންކަން ބަލާއިރު، އައްޑޫ ސިޓީ ހުޅުމީދޫ ހިތަދޫ ބްރިޖު މަޝްރޫއަށް އަންނަ އަހަރު ފަށާގަތުމަށް ރާވާފައި ވާއިރު، ޖުޑިޝަރީގެ މަސައްކަތް އިތުރަށް ހަރުދަނާކޮށް، ވަސީލަތްތައް ތަރައްގީކުރުމަށް މާލޭގައި ކޯޓް ކޮމްޕްލެކްސް އިމާރާތެއް ބިނާކުރުމަށް ވެސް ވަނީ ބަޖެޓުގައި ހިމަނާފަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، 2025 ވަނަ އަހަރަށް މި ހުށަހަޅާ ބަޖެޓް ޑެފިސިޓް ވާނީ 9.7 ބިލިއަން ރުފިޔާ އިން. މީ ޖީޑީޕީގެ ނިސްބަތުން 7.8%. އަދި ބަޖެޓުގެ ޕްރައިމަރީ ޑެފިސިޓް 3.8 ބިލިއަން ހުރި ކަމުގައި ވާއިރު، މީ ޖީޑީޕީގެ ނިސްބަތުން 3.2%. 2024 ވަނަ އަހަރުގެ ބަޖެޓަކީ ތަންފީޒުކުރަން ތައްޔާރުކުރެވިފައި ނެތް އިސްލާހީ ފިޔަވަޅުތަކަށް ބިނާކޮށް އެކުލަވާލާފައިވާ އެ ފިޔަވަޅުތަކާ އެކުވެސް އެކަށީގެންވާ ގޮތެއްގައި ޑެފިސިޓް ކުޑަކުރެވޭނެ ގޮތްތަކެއް ހިމެނިފައި ނުވާ ބަޖެޓެއް. މިއާއެކު މިއަހަރު ބަޖެޓް ޑެފިސިޓް އިތުރުވެގެން ދިޔަ ނަމަވެސް، 2025 ވަނަ އަހަރުގެ ބަޖެޓް ވެގެންދާނީ 2009 ވަނަ އަހަރަށް ފަހުން ޖީޑީޕީގެ ނިސްބަތުން ޑެފިސިޓް އެންމެ ކުޑަ ބަޖެޓަށް. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އިކޮނޮމިކް ރިފޯމް އެޖެންޑާގައި ހިމެނޭ ކަންކަމާއި، މި ބަޖެޓުގައި ތަސައްވަރުކޮށްފައިވާ ކަންކަން ތަންފީޒުކުރުމުގެ ތެރެއިން ރާއްޖޭގެ އިޤްތިޞާދީ ދުވެއްޔަށް އެދެވޭ އަސަރު ކުރާނެ ކަމަށް ބެލެވޭ. އަދި އަންނަ އަހަރު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ފަސެންޖަރ ޓާމިނަލް ތަރައްގީ ކުރުމުގެ މަޝްރޫއު ނިމި، ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ އަދަދު ބޮޑުތަނުން އިތުރުވާނެ ކަމަށް ލަފާކުރެވޭތީ، ފަތުރުވެރިކަމުގެ ދާއިރާއިން ފަތުރުވެރިކަމާ ގުޅުންހުރި އެހެނިހެން ދާއިރާތަކުގެ ކުރިއެރުމާއެކު، 2025 ވަނަ އަހަރުގެ ރާއްޖޭގެ އިޤްތިޞާދު 6.4% ކުރިއަރާނެ ކަމަށް އަންދާޒާ ކުރެވޭ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މާލީ ވުޒާރާއިން ތައްޔާރުކޮށް ތިޔަ އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅާ ބަޖެޓް އެކުލަވާލުމާ ތަންފީޒުކުރުމުގެ މަރުހަލާތަކަށް އިސްލާހީ ބަދަލުތަކެއް ގެނައުމަށް ވަނީ ގިނަގުނަ މަސައްކަތްތަކެއް ފެށިފަ. އެގޮތުން، ބަޖެޓް ބައިކޮށް ފާސްކުރާ ގޮތާ، ބަޖެޓް ތަންފީޒުކުރާއިރު، ބަޖެޓުގެ އެއްބައިން އަނެއްބަޔަށް ބަދަލު ގެނައުމުގެ އުސޫލުތަކަށް ކަނޑައަޅާ، އަންނަ އަހަރު ގާނޫނީ އޮނިގަނޑަށް ބަދަލު ގެނައުމަށް ވަނީ ނިންމާފަ. އަދި ދައުލަތުގެ ޕްރޮކިއުމަންޓް ނިޒާމް ހަރުދަނާކޮށް، މި ނިޒާމުގެ ތެރޭގައި ހުރި ނާޖާއިޒު އަދި ނުހައްގު މަންފާ ހޯދުމަށް ހުރި ފުރުސަތުތައް ހަނިކޮށް، މުޅި ނިޒާމު ތެރެއިން ހިންގާ އިސްރާފްތައް ކުޑަކުރުމަށް ގާނޫނަށް ގެންނަންޖެހޭ ބަދަލުތައްވެސް ގެނައުމަށް ވަނީ ނިންމާފަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، އަޅުގަނޑު ތިޔަ އިއްޒަތްތެރި މަޖިލީހަށް މި ހުށަހަޅަނީ 2025 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓަކީ ފިސްކަލް އަދި ދަރަނީގެ ދެމެހެއްޓެނިވިކަން އިއާދަކުރުމަށް ގިނަ ފިޔަވަޅުތަކެއް ހިމަނާފައިވާ ބަޖެޓެއް ކަމުން، ހުށަހަޅާފައިވާ ގޮތަށް މި ބަޖެޓް ތިޔަ އިއްޒަތްތެރި މަޖިލީހުން ފާސްކޮށްދެއްވުމަކީ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ކުރިއެރުން ރައްކާތެރިކޮށް، ސަރުކާރުން މިއަންނަ އަހަރަށް ރާވާފައިވާ މުހިއްމު ސިޔާސަތުތައް ތަންފީޒުކުރުމަށް ދެވޭ އިޖާބައެއް. ވީމާ، އަޅުގަނޑުގެ އެދުމަކީ، މި ބަޖެޓް ހުށަހަޅާފައިވާ ގޮތަށް ތިޔަ އިއްޒަތްތެރި މަޖިލީހުން ފާސްކޮށްދެއްވުން. މި ފުރުސަތުގައި މިހާތަނަށް ތިޔަ އިއްޒަތްތެރި މަޖިލީހުން ދެއްވާފައިވާ އެއްބާރުލުމަށް އަޅުގަނޑު ޝުކުރުވެރިވަން. 2025 ވަނަ އަހަރަކީ ރާއްޖޭގެ އިޤްތިޞާދަށް ފާގަތި، ދައުލަތުގެ މާލިއްޔަތު ތަނަވަސް، ރައްޔިތުންގެ ދިރިއުޅުމުގެ ފެންވަރު އިތުރުވެގެންދާނެ އަހަރެއް ކަމުގައި ލެއްވުމަށް އެދި ދުޢާ ކުރުމުން މި ބަޔާން ނިންމާލަން. ވަލްޙަމްދުލިއްލާހި، ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މާލީ ވަޒީރު، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 96 ވަނަ މާއްދާގެ ހާގާވާ ގޮތުގެ މަތިން، 2025 ވަނަ އަހަރަށް ދައުލަތުން ލަފާކުރާ ބަޖެޓް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅުއްވާދެއްވީތީ، އަދިވެސް އެއްފަހަރު އިއްޒަތްތެރި މި ހުރިހާ މެމްބަރުންގެ ނަންފުޅުގަ މާލީ ވަޒީރަށާ ވަޒީރުގެ ޓީމަށް ޝުކުރު ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 233 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތިން ބަޖެޓް ދިރާސާކުރާ ކޮމިޓީގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްދެއްވުމަށް ދަންނަވަން. ބަޖެޓް ދިރާސާކުރާ ކޮމިޓީއަކީ މާލިއްޔަތު ކޮމިޓީއާ އިޤްތިޞާދީ ކޮމިޓީގެ ގުޅިފައިވާ ކޮމިޓީއެއް. މިހާ ހިސާބުން އަޅުގަނޑު މިދަނީ ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަމަށް. 6.1، ގާނޫނު ނަންބަރު 31/79 ދިވެހިރާއްޖޭގެ އެކްސްޕޯޓް އިމްޕޯޓް ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މުޅި މަޖިލީހުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓު މަޖިލީހަށް ހުށަހަޅުއްވާދެއްވާނީ މަޖިލީހުގެ ރިޔާސަތުން. އަދި ހަމަ މިއާއެކީގަ ދަންނަވާލަން، މިއަދު މި ރިޕޯޓުތަކަށް ވޯޓަށް އެހުން އޮންނާނެ މި ބަހުސް ނިމުމާ ހަމަ އެކުއެކީގަ އިތުރު މެދުކަނޑާލުމެއް ނެތި. ރިޕޯޓުތަކުގެ ބަހުސް ނިމުމާ އެކީގަ ދެން އަޅުގަނޑު ހަމަ ވޯޓު ރަނގަބީލު ޖަހާ ވޯޓަށް ދާނެ ވާހަކަ ދަންނަވަން. ގާނޫނު ނަންބަރު 31/79 ދިވެހިރާއްޖޭގެ އެކްސްޕޯޓް އިމްޕޯޓް ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މުޅި މަޖިލީހުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. 30 އޮކްޓޫބަރު 2024ގަ ބޭއްވުނު 2024 ވަނަ އަހަރުގެ މުޅި މަޖިލީހުގެ ކޮމިޓީގެ ތިންވަނަ ބައްދަލުވުމުގަ ސަރުކާރުގެ ފަރާތުން މައްޗަންގޮޅި އުތުރު ދާއިރާގެ މެމްބަރު އިބްރާހިމް މުހައްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 31/79 ދިވެހިރާއްޖޭގެ އެކްސްޕޯޓް އިމްޕޯޓް ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މާލިއްޔަތު ކޮމިޓީއާ އިޤްތިޞާދީ ކޮމިޓީއާ ގުޅިފައިވާ ސަބް ކޮމިޓީން ނިންމި ގޮތަށް މުޅި މަޖިލީހުގެ ކޮމިޓީން ގެންނެވި ދެ އިސްލާހަކާ، ދެ އިސްލާހާ އެކު ކޮމިޓީއަށް ހާޒިރުވެ ވޯޓުގަ ބައިވެރިވެވަޑައިގެންނެވި މެމްބަރުންގެ އަޣްލަބިއްޔަތުން ވަނީ ފާސްކުރައްވާފަ. މުޅި މަޖިލީހުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމާފައިވާ ބިލު މި ރިޕޯޓުގެ ޖަދުވަލު އެކެއްގަ އެވަނީ ހިމަނާފަ. އެހެންވީމަ، މި ރިޕޯޓަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު، އެއީ ޕީއެންސީ 39 މިނެޓް، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އާދެ، އެއްވެސް ބޭފުޅަކު ރިޕޯޓުގެ ބަހުސްގަ ބައިވެރިވަޑައިގަންނަވަން އެދިވަޑައިގެންފަ ނުވާތީ، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުހައްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 31/99 ދިވެހިރާއްޖޭގެ އެކްސްޕޯޓް އިމްޕޯޓް ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. އަދި މިއަދުގެ ވޯޓުގަޑީގަ މި ރިޕޯޓަށް ވޯޓަށް އެހުމަށް އޮންނާނެ ވާހަކަވެސް ދަންނަވަން. 6.2 ގާނޫނު ނަންބަރު 10/2011 މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ މުޅި މަޖިލީހުގެ ކޮމިޓީ ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓު މަޖިލީހަށް ހުށަހަޅާނީ މަޖިލީހުގެ ރިޔާސަތުން. 30 އޮކްޓޫބަރު 2024ގަ ބޭއްވުނު 2024 ވަނަ އަހަރުގެ މުޅި މަޖިލީހުގެ ކޮމިޓީގެ ތިންވަނަ ބައްދަލުވުމުގަ ސަރުކާރުގެ ފަރާތުން މާފަންނު ހުޅަނގު ދާއިރާގެ މެމްބަރު މުހައްމަދު މުސްތަފާ އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 10/2011 މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މާލިއްޔަތު ކޮމިޓީއާ އިޤްތިޞާދީ ކޮމިޓީއާ ގުޅިފައިވާ ސަބް ކޮމިޓީން ނިންމި ގޮތަށް ކޮމިޓީއަށް ހާޒިރުވެ ވޯޓުގަ ބައިވެރިވެވަޑައިގެންނެވި މެމްބަރުންގެ އަޣުލަބިއްޔަތުން ވަނީ ފާސްކުރައްވާފަ. މުޅި މަޖިލީހުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމާފައިވާ ބިލު މި ރިޕޯޓުގެ ޖަދުވަލު 1ގަ ވާނީ ހިމަނާފަ. މި ރިޕޯޓަށްވެސް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު، އެއީ ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވަން. އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ބަހުސްގަ ބައިވެރިވާން އެދިވަޑައިގެންފަ ނެތީމަ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު މުސްތަފާ އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 10/2011 މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. މިއަދުގެ ވޯޓު ގަޑީގަ މި ރިޕޯޓަށް ވޯޓަށް އެހުމަށް އޮންނާނެ ވާހަކަވެސް ދަންނަވަން. 6.3 ގާނޫނު ނަންބަރު 2/99 ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މުޅި މަޖިލީހުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓު މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ މަޖިލީހުގެ ރިޔާސަތުން. 30 އޮކްޓޫބަރު 2024ގަ ބޭއްވުނު 2024 ވަނަ އަހަރުގެ މުޅި މަޖިލީހުގެ ކޮމިޓީގެ ތިންވަނަ ބައްދަލުވުމުގަ ސަރުކާރުގެ ފަރާތުން މައްޗަންގޮޅި ދެކުނު ދާއިރާގެ މެމްބަރު މުސްތަފާ ހުސެން ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 2/99 ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މާލިއްޔަތު ކޮމިޓީއާ އިޤްތިޞާދީ ކޮމިޓީ ގުޅިފައިވާ ސަބް ކޮމިޓީން ނިންމި ގޮތަށް ކޮމިޓީއަށް ހާޒިރުވެވަޑައިގެން ވޯޓުގަ ބައިވެރިވެވަޑައިގެންނެވި މެމްބަރުންގެ އަޣުލަބިއްޔަތުން ވަނީ ފާސްކުރައްވާފަ. މުޅި މަޖިލީހުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމާފައިވާ ބިލު މި ރިޕޯޓުގެ ޖަދުވަލު 1ގަ ވާނީ ހިމަނާފަ. މި ރިޕޯޓަށް ވެސް ބަހުސް ކުރެވުމަށް ހަމަޖެހިފައިވަނީ 1 ގަޑިއިރު، ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވަން އެދިވަޑައިގެންފަ ނެތީމަ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން މައްޗަންގޮޅި ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުސްތަފާ ހުސެން ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 2/99 ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. އަދި މި ރިޕޯޓަށް ވޯޓަށް އެހުން މިއަދުގެ ވޯޓުގަޑީގަ އޮންނާނެ ވާހަކަވެސް ދަންނަވަން. 6.4 ގާނޫނު ނަންބަރު 29/2016 ދިވެހިރާއްޖޭގެ އެއާޕޯޓަކުން ދިވެހިރާއްޖޭން ބޭރަށް ފުރާ ފަސެންޖަރުން ގަތުން ޓެކްސާއި ފީ ނެގުމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މުޅި މަޖިލީހުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓު މަޖިލީހަށް ހުށަހަޅުއްވާ ދެއްވާނީ މަޖިލީހުގެ ރިޔާސަތުން. 30 އޮކްޓޫބަރު 2024ގަ ބޭއްވުނު 2024 ވަނަ އަހަރުގެ މުޅި މަޖިލީހުގެ ކޮމިޓީގެ ތިންވަނަ ބައްދަލުވުމުގަ ސަރުކާރުގެ ފަރާތުން ގެމަނަފުށީ ދާއިރާގެ މެމްބަރު އަސަދުﷲ ޝިހާބު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 29/2016 ދިވެހިރާއްޖޭގެ އެއާޕޯޓަކުން ދިވެހިރާއްޖޭން ބޭރަށް ފުރާ ފަސިންޖަރުންގެ އަތުން ޓެކްސާ ފީ ނެގުމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު މާލިއްޔަތު ކޮމިޓީއާ އިޤްތިޞާދީ ކޮމިޓީގެ ގުޅިފައިވާ ސަބް ކޮމިޓީން ނިންމި ގޮތަށް ކޮމިޓީއަށް ހާޒިރުވެ ވޯޓުގަ ބައިވެރިވެވަޑައިގެންނެވި މެމްބަރުންގެ އަޣުލަބިއްޔަތުން ވަނީ ފާސްކުރައްވާފަ. މުޅި މަޖިލީހުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމާފައިވާ ބިލު މި ރިޕޯޓުގެ ޖަދުވަލު އެކެއްގަ ވާނީ ހިމަނާފަ. މި ރިޕޯޓަށްވެސް ބަހުސްކުރެވުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 1 ގަޑިއިރު، އެއީ ޕީއެންސީ 39 މިނެޓު، އެމްޑީޕީ 8 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. މިހާރު ފުރުސަތު މިހާރު ވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް މިއަދު ވަރަށް ބާރަށް މަޖިލިސް ގެންދަވާކަން އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އަޅުގަނޑުގެ މި ރިޕޯޓާ ގުޅިގެން ހުރި ކަންބޮޑުވުމާ އަދި އޭގެ އިތުރަށް ވެސް މަޖިލިސް ދާ ބާރުމިނާ އެކީގަސް އަޅުގަނޑު އެއްޗެކޭ ބުނެލަން ބޭނުން. މިއަދު މި ރިޕޯޓް ހުށަހެޅިގެން މި ދިޔައީ، އޭގެ އިތުރަށް ދައުލަތުގެ ބަޖެޓް ވެސް ހުށަހެޅިގެން މި ދިޔައީ. ގާނޫނުގަ، ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގެ ހާގައި ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ފިނޭންސް މިނިސްޓަރ ދައުލަތުގެ ބަޖެޓެއް ހުށަހަޅުއްވާ ދެއްވި. އެއާ އެކީގަ މި ގަވާއިދުގަ، މި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގަ 233 ވަނަ މާއްދާގެ ށަވިޔަނީގަ އެބަ ބުނޭ، ދައުލަތުގެ ބަޖެޓް މަޖިލީހަށް ހުށަހަޅާ ޖަލްސާގައި ބަޖެޓާ ގުޅޭ ތަފްސީލް މަޖިލީހުގެ ރައީސް މެދުވެރިކޮށް، މެމްބަރުންނަށް ލިބޭނެ އިންތިޒާމް މިނިސްޓަރ އޮފް ފިނޭންސުން ހަމަޖައްސަން ވާނެ. އެ އިންތިޒާމްތަކަކީ މި ޕޯޓަލްގަ މި ފެންނަ ފެނުންތޯއޭ ހަމަ އެކަނި. އަޅުގަނޑުމެންނަށް އޭގެ ޖެހިގެން އަންނަ މާއްދާގަވެސް އެބަ ބުނޭ. މި ބަޖެޓާ ގުޅިގެން މިނިސްޓަރ އިތުރު ސުވާލެއް މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުން ކުރަން ބޭނުން ހިނދެއްގަ އެ ފުރުސަތުވެސް އޮންނާނެ ވާހަކަ. މީގެ އެއްވެސް ފުރުސަތެއް ނުދެއްވާ ރައީސް ތިޔަ އަވަސްކޮށް މަޖިލިސް މިއަދު މި ގެންދަވަނީ ކިހިނެއްތޯ، ކީއްވެގެންތޯ، ކޮން އުސޫލަކުންތޯ ހަމަ އަޅުގަނޑު ހިތަށް އަރާ. ބަޖެޓު، 2025 ވަނަ އަހަރުގެ ބަޖެޓަކީ މުޅި ދިވެހި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ ހައްގެއް. އެ ހައްގު ނިގުޅައި ގަނެވޭ ކަހަލަ ގޮތަކަށް މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުންނަށް އެ ފުރުސަތު ނުދީ އެގޮތަށް ގެންދިއުމަކީ އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އެންމެ ރަނގަޅު ގޮތެއް. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ބޭނުންފުޅުވާނެ ކަންނޭނގެ މި ބަޖެޓުގަ ހުރީ ކޯޗެއްތޯ ނެތީ ކޯޗެއްތޯ އަދި އިސްލާހު ކުރެވޭނެ ގޮތަކީ ކޮބާ؟ އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވުން އެދެން. މިހާރު މިއުޅެނީ ބަޖެޓް ބަހުސް ފެށިގެނެއް ނޫން. މިހާރު އަޅުގަނޑު ހުށަހަޅާގެން މިއުޅޭ ރިޕޯޓަށް ބަހުސް ކުރައްވަން ވާނީ. ބަޖެޓް ބަހުސް ފެށުނީމަ ބަޖެޓާ ބެހޭ ވާހަކަފުޅުތައް ދައްކަވާނީ. މިހާރު އިއްޒަތްތެރި މެމްބަރުންގެ ޕޯޓަލުން ބަޖެޓް ފެނިވަޑައިގަންނަވާނެ. އެ ގާނޫނު ނަންބަރު 4/2013 ދައުލަތުގެ ޚަރަދަށް ޒިންމާވުމުގެ ގާނޫނުގެ 14 ވަނަ މާއްދާގަ ވާގޮތުގެ މަތިން ބަޖެޓުގެ ޕޮޒިޝަން ރިޕޯޓް ފޮނުއްވާއިރު ބަޖެޓުގެ ތަފްސީލްތަކާއެކު ބަޖެޓް ފޮތްތައް މިނިސްޓަރ ފޮނުއްވާ ދެއްވާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. ބަޖެޓް ޕޮޒިޝަން ރިޕޯޓަކީ ދައުލަތުގެ އަހަރީ ބަޖެޓް މިނިސްޓަރ މަޖިލީހަށް ހުށަހަޅުއްވާ ދޭ ދުވަހާ ބަޖެޓުގެ އިބްތިދާއީ ބަހުސް މަޖިލީހުގަ ފަށަން އޮންނަ ދުވަހާ ދެމެދުގެ ތާރީޚެއްގަ މަޖިލީހަށް ފޮނުވަން ޖެހިވަޑައިގަންނަވާ ރިޕޯޓެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު ހުށަހެޅިފައިވާ ރިޕޯޓުގެ ބަހުސްގަ ވާހަކަފުޅު ދައްކަވަން ބޭނުންފުޅުވަންޏާ ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. އާދެ، އަޅުގަނޑުމެން ކޮމިޓީގަ އެއާޕޯޓް ޓެކްސްއާ ބެހޭގޮތުން ދެކެވުނު އެއްވެސް ވާހަކައެއް އިޖާބަ ދީފަކައެއް ނެތް، އިއްޒަތްތެރި ރައީސް. ހަމަ އެގޮތަށް ފާސްކުރެވިގެން ދިޔައީ. އަޅުގަނޑުމެން މި މަޖިލީހުގަ ބަހުސުގަވެސް އަޅުގަނޑުމެން ފާހަގަކުރިން، އެއާޕޯޓް ޓެކްސް ގޮތުގަ 300%، 400% އިތުރުވެގެން ދިއުމަކީ ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ އަދަދު މަދުވެގެން ގޮއްސާނެ ކަމަށް ލަފާކުރެވޭ ކަމެކޭ. އެއާ ގުޅޭ ގޮތުން ހެދިފަހުރި ދިރާސާތަކަކީ ކޮބާތޯ އެ ސުވާލު އަޅުގަނޑުމެން ކުރިން. އަޅުމެންނަށް ދިރާސާއެއް ކުރެވިފައި ކަމެއް އަދި ދިރާސާއެއް ރިޕޯޓެއް އެއާ ގުޅިގެން އެއްވެސް އެކަހަލަ މައުލޫމާތެއް ކޮމިޓީގަވެސް ލިބިފަކައެއް ނެތް. އެވާހަކަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު ވަރަށް ގިނަ ކޮމިޓީ ރިޕޯޓްތަކެއް ނިމި، ދައުލަތުގެ ޓެކްސްގެ ނިޒާމަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެވޭ ފަދަ ބިލްތަކެއް އައިސްފަވާއިރު، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިއަދު ދައުލަތުގެ ބަޖެޓް 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓް ވެސް ހުށަހެޅިގެން ގޮސްފަވާއިރު، އެ ބަޖެޓް ހުށަހެޅުއްވިއިރު، ފިނޭންސް މިނިސްޓަރ ފާހަގަކުރައްވާފައި އެބަވޭ، ރާއްޖޭގެ އުތުރާ ދެކުނު ޓުއަރިޒަމްގެ ދާއިރާ އިތުރަށް ފުޅާކުރުމަށް މިއަންނަ އަހަރު ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ ކަމަށް. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ އުއްމީދު ކުރަން ފާހަގަވާނެ ބޮޑެތި ކުރިއެރުންތަކެއް މިއަންނަ އަހަރު ބަޖެޓާ އެއްކޮށް އަންނާނެ ކަމަށް. ރާއްޖޭގެ އުތުރާ ދެކުނުގަ އަލަށް ހުޅުވޭ އެއާޕޯޓްތަކާ އެކުވެސް، މި އަދި ޓެކްސް ބޮޑުވެގެން ދިޔަކަމުގަ ވިޔަސް ޓުއަރިޒަމް ދާއިރާއަށް އިތުރު ކުރިއެރުންތަކެއް އަންނާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ހަގީގަތުގަ މިހާރު އަޅުގަނޑުމެންނަށް މި ފެނިގެން މި ދަނީ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް، މާލީ ގޮތުން އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެވޭ ދަނޑިވަޅެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެހެންވީމަ، މި ބަޖެޓް ވަރަށް ތަފާތު ފާހަގަކޮށްލެވޭ ބަޖެޓެއްކަން ވެސް އަޅުގަނޑު ފާހަގަކުރަން. މި ދައުލަތުގެ 2025 ވަނަ އަހަރަށް ލަފާކުރާ ބަޖެޓު އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި މެމްބަރުގެ މި ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން، ބަޖެޓު ބަހުސްގަ ބަޖެޓާ ގުޅޭ ގޮތުން ވާހަކަފުޅު ދައްކަވާށޭ. އެއީ އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި އެހެން މެމްބަރުން ވެސް ދެންނެވި ދެންނެވުން. އެހެން ބަޖެޓުގެ ވާހަކަ ދައްކަވަން މި ރިޕޯޓުގެ ބަހުސްގަ ފުރުސަތު ނުހޯއްދަވާށޭ. އާދެ، މި ރިޕޯޓާ ގުޅޭ ގޮތުން އަޅުގަނޑު ހަމަ ދަންނަވާނީ، މި ކޮމިޓީން ރިޕޯޓް ދިރާސާ ކުރެއްވިއިރުވެސް، އަޅުގަނޑުމެން ފާހަގަކޮށްފަ ވާނެ ޓުއަރިޒަމް ވަރަށް ބޮޑަށް ފުޅާވާން އެބަޖެހޭ އުތުރަށާ ދެކުނަށްވެސް. އެހެންވީމަ، އެ ކަންކަމަށް ވިސްނަވައިގެން މި ދައުލަތުގެ ސިޔާސަތުތައް ގެންދެވުން އެއީ އަޅުގަނޑުމެން އެދޭ ގޮތަކީ. އަދި ހަމަ މި ދައުލަތަށް އަދި ރައްޔިތުންނަށް ވެސް މާލީ ތަނަވަސްކަން މުސްތަގްބަލްގަ ލިބިގެން ދިޔުން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. އާދެ، ދެން ފުރުސަތު މިއަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ މި ފުރުސަތަކަށް މި އެދުނީ ހަގީގަތުން މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުން އަޅުގަނޑަށް އެނގޭ މި މައްސަލަ މި ނޭނގޭނެ ވެސް ނޫން މި މަޖިލީހުގެ ގަވާއިދު އިނގޭތޯ. ހުރިހާ ބޭފުޅުންގެ މޭޒުކޮޅު މަތީގަ މިއޮތީ މަޖިލީހުގެ ގަވާއިދު. ހަމަ މި އިއްޒަތްތެރި މަޖިލީހުން މި ގަވާއިދު ފާސް ވެސް ކުރީ. ވަކިން ހާއްސަކޮށް އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބައެއް އިއްޒަތްތެރި މެމްބަރުން، ހާއްސަކޮށް ޕީޖީ ލީޑަރު އޮޅުވާލުމަށްޓަކާ ރައްޔިތުންގެ މެދުގަ މި ހިތް ނުތަނަވަސް ކުރުމަށްޓަކާ މިއަދު ބަޖެޓު ހުށަހެޅިގެން ދިޔައިމަ އެކަމާ ގުޅޭ ގޮތުން ސުވާލު އުފެއްދީމަ އަޅުގަނޑު ހަމަ ހިތަށް އެރި ގަވާއިދުގަ ބުނާ އެއްޗެއް ހަނދުމަކޮށް އެރުވުމަށް ފުރުސަތަކަށް އެދޭނަމޭ. މަޖިލީހުގެ ގަވާއިދުގެ 235 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކޮށްފައި މިވަނީ، ބަޖެޓުގެ ބަހުސް ކުރިއަށް ގެންދަންވާނީ ބަޖެޓު ހުށަހަޅާ ތާރީހުން ފެށިގެން 7 ދުވަހުގެ މުއްދަތު ދީފައޭ. ހަމައެއާއެކު 35 ވަނަ މާއްދާގެ ށަވިޔަނީގަ މިވަނީ، ބަޖެޓުގެ ބަހުސް ހިނގަމުންދާ ވަގުތު އާންމު ކޮމިޓީން ކަނޑައަޅާ ގޮތެއްގެ މަތިން މެމްބަރުން ފާހަގަކުރާ އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. މިހާރު މި ރިޕޯޓުގެ ބަހުސްގެ މަރުހަލާގަ އެއް މެމްބަރަކު ދައްކަވާ، އިއްޒަތްތެރި މެމްބަރަކު ދައްކަވާ ވާހަކައަށް ޖަވާބު ދެވުމަށް އަނެއް މެމްބަރަކަށް އަޅުގަނޑަކަށް ފުރުސަތެއް ނޭރުވޭނެ. އެކަމަކަށް މަޖިލިސް ގަވާއިދު ތަނެއް ނުދޭ. އެހެންވީމަ އިށީނދެވަޑައިގެން ދަންނަވަން. އާދެ، އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިން މިއަދު ރިޕޯޓްތަކުގެ ބަހުސް ނިމުމާ އެކީގަ އަޅުގަނޑު އިތުރު މެދުކަނޑާލުމެއް ނެތި ވޯޓަށް ދަންނަވާނަމޭ. އެހެންވީމަ، ވޯޓް ރަނގަބީލު ޖައްސަވާ ދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. މާފު ކުރައްވާތި، އިތުރު މެމްބަރަކު އެދިވަޑައިގެންފަތީމަ މެމްބަރަށް ފުރުސަތު އަރުވާނަން. އެއީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައީސް ހާދަ ހެޔޮފުޅޭ. ކިތައް މިނެޓުތޯ އޮތީ އެމްޑީޕީއަށް ސާފުކޮށްލަދާން؟ ނޫން، ނޫން، ނޫން. ކޮމިޓީ. 5 މިނެޓު ބާކީ އޮތީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ މި ކޮމިޓީ ރިޕޯޓަށް ވެސް އެއްޗެއް ބުނެލަން ބޭނުންވީ. އަޅުގަނޑުމެން ކޮމިޓީގަ މި ރިޕޯޓަށް ނޫނީ މި ބިލަށް ބަހުސް ކުރި އިރުގައި ހަމަ ދެން ސަރުކާރަށް ތާއީދު ކުރައްވާ މެމްބަރުން ވެސް، ދެން އެ ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ ސަރުކާރަށް އިދިކޮޅު މެމްބަރުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެއްވި، ރާއްޖެ މި ގުދުރަތީ ގޮތުން އުފެދިފަ އޮންނަ ގޮތުން ސަރަހައްދީ ތަރައްގީއަކީ ވެސް ވިސްނަން ޖެހޭނެ ކަމެކޭ. ސަރަހައްދުތަކުގައި ވެސް އެބަހުއްޓޭ އިންޓަރނޭޝަނަލް އެއާޕޯޓުތަކާ މިކަހަލަ ކަންކަން. ހަމަ އެގޮތަށް ކުރިން ބޭރު ބައެއް އަތްމަތީގަ އޮތް ވިޔަފާރިއެއް ދިވެހިންގެ މައްޗަށް އައިސް ވަރަށް ބޮޑަށް ދިވެހި ޒުވާނުން އޭގަ ލީޑު ކުރަމުން ދާ ވަގުތެއްގަ އަނެއްކާ 300-400% ޓެކްސް ބޮޑުވާތީ އެބޭފުޅުން އެ ވިޔަފާރި ކުރައްވާ ބޭފުޅުން އިސްނަންގަވައިގެން ސަރުކާރުގެ އެކި އެކި އެކަމާ ގުޅުންހުރި އިދާރާތަކާ ބައްދަލުކޮށް އެ ދެކެވުނު މަޝްވަރާޔާ ސަރުކާރުން އެބޭފުޅުންނަށް ދެއްވި ޖަވާބާ މި ކަންތައްތަކަކީ އަޅުގަނޑުމެން ކޮމިޓީގަވެސް ކޮންމެސް ވަރަކަށް މަޝްވަރާ ކުރެވުނު ކަންކަމެއް. ދެން އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ޖެހޭ ސަރަހައްދުގަ، ސަރަހައްދީ ގޮތުން އަވަށްޓެރި ބައެއް ގައުމުތައް އިޤްތިޞާދީ ގޮތުން މި ޓެކްސްއަށް ވެސް ލުއިތަކެއް ދީ ވަރަށް ބޮޑަށް ހުޅުވާލަން ތައްޔާރުވާ ވަގުތުކޮޅެއްގަ އަޅުގަނޑުމެންގެ މި ޓޫރިޒަމްގެ އެންމެ ބާރުބޮޑު ދުވަސްވަރު ކުރިމައްޗަށް އޮއްވާ އަޅުގަނޑުމެން ޓެކްސް ބޮޑުކޮށް އަނެއްކާވެސް މީގަ އެންމެ ރާއްޖެ ގެންނަން މި ބޭނުންވާ ޓޫރިސްޓު ގެނައުމުގެ ދަތިތަކެއް ނޫނީ އެބޭފުޅުންނަށް އިތުރު ޓެކްސް ބުރައެއް އައުމަކީ މި އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ޖެހޭ ކަމެއް. ކުރީދުވަހު ޓޫރިޒަމް މިނިސްޓަރު މަޖިލީހަށް ވަޑައިގެން ވަރަށް ބޮޑަށް އެ ވަޒީރުގެ ވިސްނުންފުޅުގަ ސަރަހައްދީ ޓޫރިޒަމަށާ މި ކަންކަމަށް ވަރަށް ބޮޑު ވިސްނުމެއް ހުރި. ދެން އަނެއްކާ މާދަމާ އެޔަށް އިތުރު ބަދަލެއް ގެންނަން މިއަދު އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ވިސްނާ ނުލާ ކުރިއަށް ދާތީ ހަމަ އެވާހަކަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ. ހަމަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހަމަ އެދެން މީގަ މި ސަރަހައްދީ މި އިންޓަރނޭޝަނަލް އެއާޕޯޓުތަކަށް ލުޔެއް ލިބޭނެ ގޮތެއް ވުން. އަޅުގަނޑުމެންނަށް ފެނުނު ތަނެއް އެއީ، ހާއްސަކޮށް ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން އިންޑިއާއަށް ދަތުރުކުރަމުން ދިޔައިރުގަ ވަރަށް ބާރު ބޮޑުވެ، ވަރަށް ގިނަ ލުއިތަކެއް އުތުރުގަ، ހާއްސަކޮށް އުތުރުގަ ރައްޔިތުންނަށް ލިބިގެން ދިޔަ. އެކަމް މިހާރު މި ފަރުމާ ވަނީ ހަމަ މި މާލެ ޖަމާވެ ކޮޓަރި ކުއްޔަށް ހިފައިގެން މިތަނުގެ ހޮޓަލަކުން ކައިގެން އިންޑިއާއަށް ދާން ބޭނުންވިޔަސް ދެވޭނެ ކަހަލަ ގޮތަކަށް. މިތަނަށް އައިސްގެން ލުޔެއްވާ ކަހަލަ ގޮތަކަށް މި އޮންނަނީ. މީ އަޅުގަނޑުމެން ހަމަ ސަރަހައްދީ ތަރައްގީގަ ފަހަތަށް އެޅޭ ފިޔަވަޅެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، މި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރުގެ ފަރާތުން ގެމަނަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސަދުﷲ ޝިހާބް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 29/2016، ދިވެހިރާއްޖޭގެ އެއާޕޯޓަކުން ދިވެހިރާއްޖެއިން ބޭރަށް ފުރާ ފަސިންޖަރުންގެ އަތުން ޓެކްސްއާ ފީ ނެގުމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ތިންވަނަ ކިޔުން އިއްވަން. މި ރިޕޯޓަށް ވޯޓު އެހުން ވެސް މިއަދުގެ ވޯޓުގަޑީގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. ވޯޓަށް ދަންނަވާލަން ކަމަށް. އިއްޒަތްތެރި މެމްބަރުންގެ ކާޑުކޮޅުތައް ޗެކްކޮށްލެވުމަށް ދަންނަވަން. ސަރުކާރުގެ ފަރާތުން މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުހައްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 31/79 ދިވެހިރާއްޖޭގެ އެކްސްޕޯޓް އިމްޕޯޓުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ދިރާސާކޮށް، މުޅި މަޖިލީހުގެ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 80، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 71، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އަށެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 79، ފާސްވުމަށް ބޭނުންވާ އަދަދު 40. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު މުސްތަފާ އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 10/2011، މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ދިރާސާކޮށް، މުޅި މަޖިލީހުގެ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 80، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 70، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އަށެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 78، ފާސްވުމަށް ބޭނުންވާ އަދަދު 40. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ސަރުކާރުގެ ފަރާތުން މައްޗަންގޮޅި ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުސްތަފާ ހުސެން ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 2/99، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމާ ބެހޭ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ދިރާސާކޮށް، މުޅި މަޖިލީހުގެ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 80، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 71، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އަށެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 79، ފާސްވުމަށް ބޭނުންވާ އަދަދު 40. އެހެންކަމުން މި ބިލް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މި ދަންނަވާލަނީ މިއަދުގެ އެންމެ ފަހު ވޯޓަށް. ސަރުކާރުގެ ފަރާތުން ގެމަނަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސަދުﷲ ޝިހާބް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 29/2016 ދިވެހިރާއްޖޭގެ އެއާޕޯޓަކުން ދިވެހިރާއްޖެއިން ބޭރަށް ފުރާ ފަސިންޖަރުންގެ އަތުން ޓެކްސާ ފީ ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ދިރާސާކޮށް، މުޅި މަޖިލީހުގެ ކޮމިޓީން ނިންމި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 80، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 71، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އަށެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 79، ފާސްވުމަށް ބޭނުންވާ އަދަދު 40. އެހެންކަމުން މި ބިލު ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 4 ނޮވެމްބަރު 2024 ވާ ހޯމަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނިޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.